帝恁惜你，阿們。上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。感謝這首歌來。親愛客家人，也愛有一條心。親愛客家人，愛惜別人。親愛客家人，愛一心傳福音。上帝也惜自家客家人。自家客家人，自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。上帝也惜自家客家人。上帝祝福全世界人。上帝祝福全世界人。哈利路亞！自家齊齊來講，上帝惜𠊎。上帝惜全世界人。 上帝惜全世界人。 自家講，自家弟兄姊妹聽，𠊎惜你。係啊，自家惜个惜，愛惜，毋係講真大真大，I love you，毋係樣个啦，啊，惜啊惜啊，愛，像上帝惜自家樣个，阿們。係啊，自家講，因為耶穌上帝生个上帝，阿們。 阿們。 大家請問自家耶穌上帝，哈利路亞。上帝來自耶穌个名字，佢醫好𠊎，佢親像𠊎。在哪位呢？在十字架來擔𠊎个罪，3日翻生，了今晡日。因為佢惜。𠊎毋會驚，𠊎毋會驚，因為𠊎也知佢看守著个日子。𠊎離忒到還有一息，因為上帝，因為佢惜，因為佢惜，有所做个日子，因為佢惜。來講个，弟兄姊妹聽。𠊎毋會驚，因為𠊎也知佢看守著个日子。𠊎離忒到還有一息，因為上帝。𠊎離忒到還有一息，因為上帝。𠊎離忒到還有一息，因為上帝。哈利路亞！自家齊齊來講，𠊎離忒到還有一息，因為到有耶穌上帝。哈利路亞！拍手分耶穌上帝。哈利路亞！𠊎請弟兄姊妹自家可以慢慢坐轉去。哈利路亞！𠊎相信自家在世界上到今晡日有因為耶穌上帝，阿們。自家條心來講上帝聽，自家帶自家信心，自家條心來講上帝聽，上帝，𠊎真真愛你。哈利路亞！上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。大家親，一條心來講上帝聽。上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈，若話語，若話語照光𠊎，若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路。自家跈主耶穌个路，再講上帝，𠊎真真愛你。一條心再講上帝聽。上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。上帝，𠊎真真愛你。上帝，𠊎真真愛你。主啊，主啊，𠊎真真愛你。係無你，𠊎儕弟兄姊妹，一條心帶𠊎儕信心來。个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語， 若話語 照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路，跈主耶穌个路，跈主耶穌个路。 𠊎就愛跈若个路，主耶穌。𠊎就愛跈若个路，主耶穌，𠊎就愛跈若耶穌。感謝你，主耶穌上帝，你有牽帶𠊎兜儕。感謝你，耶穌上帝，你有祝福𠊎兜儕。你有帶領𠊎兜儕，你有保護𠊎兜儕。感謝你，上帝。𠊎兜儕來感恩祝福你，𠊎兜儕來敬拜你，𠊎兜儕來感謝你，主耶穌上帝。哈利路亞！哈利路亞！感謝你，上帝，你有牽帶𠊎兜哩。感謝你，耶穌，若个恩典有分𠊎兜儕。感謝你，耶穌，𠊎兜感謝你。𠊎兜愛感恩上帝。 哈利路亞！感謝主耶穌，上帝常帶𠊎兜行得勝。 主耶穌上帝， 耶穌上帝，哈利路亞！耶穌上帝，𠊎兜个盼望，感謝你，主耶穌，哈利路亞！耶穌上帝，𠊎兜恁渴慕个心，來到若面前。耶穌上帝，耶穌上帝，𠊎兜个盼望，一切𠊎兜生命交分你，主耶穌，耶穌上帝，時常同𠊎兜儕同在，牽𠊎兜行得勝个路。感謝你，耶穌。哈利路亞！時常有分𠊎兜儕身體个健康，分𠊎兜儕快樂，分𠊎兜儕得勝。哈利路亞！耶穌上帝，哈利路亞！充滿𠊎兜儕，落𠊎兜儕个心中，同𠊎兜儕同在，帶𠊎兜儕過一切个問題。哈利路亞！𠊎兜儕毋會驚，因為主耶穌，𠊎兜个力量， 𠊎兜相信聖靈有在這同𠊎兜同在。阿們。𠊎兜帶渴慕肚飢个心來到若面前，因為𠊎兜儕需要就係主耶穌。在世間裡歇到最重要，自家有主耶穌。主耶穌全能个主，佢愛自家，佢惜自家。所以自家有渴慕个心來到佢个面前，也出心來到佢个面前。佢惜自家，佢愛自家。自家來放好个耳空，放好个心來接佢个話語，因為佢个話語係自家个燈， 阿們。 係自家个光路。 阿們。哈利路亞。 感謝你聖靈膏抹攏總若个子女，膏抹𠊎若僕人傳若个話，同𠊎兜齊齊得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講。阿們。哈利路亞！ 哈利路亞！ 耶穌厲害！ 耶穌厲害！ 耶穌全能！耶穌恁強！耶穌惜𠊎！哈利路亞！好，手分主耶穌。朋友坐這席，若背後隔壁，講一聲主耶穌惜自家。 主耶穌惜自家。 請坐。翻拍下手个，分自家哩翻搞了面對个，搞了探戈个。哇，因為主耶穌分佢兜三隻心，自家共下哩得，齊齊拜主，也分自家攏總一隻愛个心、渴慕个心來拜主。今晡當晝，今下晝有最開頭第一輪來參加這聚會个嘛，係有可以企䟘一下，或者徛下手。最開頭這隻聚會第一輪有啊，有啊。有啊，有啊，哦，拍下手分主耶穌个有，隻下，有隻下，啊，你毋係別儕，你也係主耶穌个，那自家兄弟姊妹，主耶穌惜你啊，哈利路亞！主耶穌惜全下自家啊！啊，𠊎第一吂有落福音，𠊎講攏總兄弟姊妹聽，啊，禮拜二8號4月，自家哩有領洗，有隻禮拜𠊎報了。18號，𠊎翻報呀，翻倒轉八，又係後生啊，哈哈，又係翻轉後生，無吂老啊，因為8號啊，8號啊，自家个大姊吂走，18號佢走忒了，哈哈哈，自家个大姊轉忒了吧，轉天堂哇，哈，係8號佢吂走嘛，今日个點點愛講8號，𠊎還恁惜佢，愛去共下聚會，麼个你好講哦？ OK，18號，啊，你得自家有領洗，3點都來到這了呀，吂有3點正得樣个就愛到這會台了，又為自家愛講一下，愛share一下，但毋係自家愛領洗。啊，你得你錄了名有幾儕了，啊，踢个手有五儕愛領洗哈，啊，還有五儕个手還有錄有，十分上帝惜，每隻月有人領洗。係來儕知道，哎，來領洗，來真真來，來可以錄名，別儕你偷偷你看到著了蒙空蒙空个衫褲，啊，你都衫啊，好佮你錄，黃色黃色个衫，你當過唱歌搞band个，別儕佮你帶領个，攏總好佮你錄呀，可以行前去。哦，𠊎無車來，講佢知，啊，較佢會派車去載你來，啊，你坐穩，你心準備正，帶吂个衫褲換个來就好了，車个包送包帶啊。OK，上帝惜自家哈。啊，𠊎相信在這社會裡歇到，每隻人都愛需要身體健康，對毋對？自家愛身體健康啊？啊，𠊎請問你，有人毋愛身體健康个嗎？無啊，攏總愛身體健康啊。Apalagi像這間有人50起頭个人了，打打麼个藥放很久屋下个。係啊，麼个頭那痛藥啊，毋知麼藥啊，毋曉睡目藥啊，煩惱藥啊，麼个都放緊啊。強風藥，麼个都放緊，鼻空裡塞个條，麼个都放緊，个辣辣个味。哈，乜都腳酸軟痛哩哩該該了哈，哈，係無呢？𠊎相信攏總人人健康啊，恁多人人健康，人這社會裡健康清楚，每隻人啊，佢係麼人？將佢毋好食恁甜，毋好食恁鹹，毋好食肥肥，可能來食，愛運動，係無呢？著，會講啥人，毋會講。這攏總強，攏總係好，曉幫助自家身體健康，係無呢？𠊎乜愛健康，𠊎乜有運動，運動啊，都係練練練，你看冷靜冷靜。係啊，自家健康，係啊，apalagi這兜妹子人人，哇，驚死佢膩，驚死佢都係肥肥膩膩，係啊，毋pede樣，pede係麼个？毋會，無去有會，知道哈？但係𠊎愛講攏總兄弟姊妹聽，頭先𠊎講个攏總強，你運動，你強食，毋好食肥肥，啊，哩哩該該強。但係，係講在醫生个話來講，𠊎有一帖藥單最強个。係講醫生个話來講啦，resep啊，安到啊，該最強个藥單，𠊎開份藥分你兜啊。呀，愛啊，愛嗎？這藥單，𠊎請你，藥店無好買，apotek無好買，你尋毋到這藥單，你總藥你尋毋到，背頭行，鋪頭尋毋到，apotek尋毋到。愛啊，這帖藥，這藥單愛啊，阿妹个去看聽少，愛死。哇，人係十分多人無麼健康。係乜搞笑了，𠊎相信攏總健康，正能來到這係無啦？但係自家增加健康，增加強，做麼呢？因為自家愛讚美主，愛傳上帝个話語，帶多多人轉來分上帝，好，謝分主耶穌。阿門。請問你隔壁愛健康嗎？愛健康，今這日兩日本本講麼个？愛全下盼望，放在上帝个去；全下希望，放在上帝个去。啊，這就係愛健康个人，就係愛放在上帝，愛正就上帝个去。但係呢，因為𠊎个聖經講，開一隻聖經，箴言Amsal，Amsal 17:22節。這个藥單，你apotek藥都開毋到。愛上帝充滿下正開得到，所以經書裡底正有這藥單。你試看這藥單，麼个？心中快樂，最好个藥。你儕這兜有心中煩惱愁慮个？無kan？哇，berarti sama快樂kan？最好个藥，知道sama恁健康呢。吂知sama心中快樂个時，你兜拍手分這主耶穌。心中快樂最好个藥。這你世上尋毋到。你恁強喊人家講orang pintar，人家講哈，算理算計，係毋係安到orang pintar？係你去算，自家都變orang bodoh，千祈都莫去算，呀。呀，佢無這藥，sama無這帖藥。這帖藥在聖經肚從耶穌个來樣有，心中快樂最好个藥。佢接下去，若个精神係斷忒，骨頭都走。Makanya講若隔壁知，莫無精神。這兩樣最需要自家人類愛个，心中快樂，精神愛強。因為若心無快樂，打得病痛來；精神毋夠強，打得斷骨个意思，病又來，煩惱又來，愁急又來，啊，个骨頭斷，走了。呀，makanya講若隔壁知，問題tetap會來，tapi毋好正个啦。阿門。哈利路亞！恁多人認為這个身體健康，佢去自家用自家能力去來尋來，係無呢？強像頭先𠊎講个，強食運動，但係這个最強个，記得自家這社會裡歇到，問題本來有，生死本來有，tapi自家莫去踏沉下去，莫去拖下去，莫搣到分生死搣到煩惱到，自家精神無忒，自家心中無快樂，該會顯出自家个生命中試著毋定，生命中煩惱，自家試著該下骨頭走，麼个病又來，斷啊痛又來，煩惱來，決心來，愁慮來，變成病又來。阿門。著，著看，𠊎知老人家有生死，正下無病變有病。該生死千隻二三來。Makanya，有生死一來到自家面前，自家毋好，人家講毋好將就个生死。這生死仰般解決，本來自家解決，但係自家愛尋主，單淨向主，看自家个主大過自家个生死。Memang生死自家解決，問題自家解決，自家尋主个聰明智慧，愛來向主禱告，討上帝个面臉，討佢个同在，佢開路分自家。哈利路亞！阿門。可能自家對於這有人家工作，乜自家煩惱，經濟乜自家煩惱，恁多苦衷苦衷乜自家煩惱，乜自家腦屎無隻定个心，思想無隻，你心中無隻平靜个心，腦屎煩惱。係講你等佢搣下，讓人翻過下去，心中裡毋定到下去，該就會顯出骨頭都走了。到骨頭走，若病痛搭搭來了。Makanya，𠊎講兄弟姊妹聽，自家恁需要一個心中的快樂。Makanya，係你有問題有麼生事，愛多多讚美主，因為自家唱歌个人，搭搭心中有快樂，係無呢？愛有拜主，愛感恩對主。多多讚美。哦，𠊎毋曉唱歌，biasa𠊎去探訪，該兜老人家都講𠊎毋曉唱歌，仰般形樣，𠊎毋曉唱歌，唱歌，毋使仰般唱，哈利路亞就出尾就夠。你這兜人毋曉唱歌个嘛？你貼著哈利路亞就出尾，你本事幾多久，該苦人，啊，到你毋使講見到苦人，asal你哪位都好，你哈利路亞就出尾。搭搭𠊎包你个心中裡快樂，心中快樂，煩惱都走忒。煩惱走忒，病痛otomatis自動無到你身邊。係無呢？講若隔壁个，勤勤讚美主。你，拍響響分主耶穌。你𠊎問你啊，有生死，生死問題，自家係社會喺度自家想毋開个啊。你兄弟姊妹係坐點點个千年問題，千年生死，千年煩惱，千年苦衷，千年痛苦，也係坐哈利路亞就出尾，你行个問你。坐哈利路亞出尾間，雖然你有唱歌，哈利路亞就出尾。人家講佢不講，搭笑佢會講。見得人家心中裡會快樂啊，係啊？啊，𠊎擔保你，asal你有讚美主。到你哈利路亞，你毋好講个有你思想，毋好講你問題个。哈利路亞，你就會講出上帝个，因為哈利路亞就係這個得勝个路。阿門。記得，記得，有斷啊痛，𠊎往擺盡恨斷啊痛，盡恨驚緊梆梆。𠊎乜你兜帶領講道，𠊎乜你講道，你乜你讚美，自動个下台，斷啊走無痛，斷啊毋會走還在，斷啊無痛，斷啊痛走忒。斷啊講到斷啊。𠊎昨晡暗裡今日，敢有帶領這個安慰聚會自家个姊妹轉忒。啊，𠊎昨晡暗也有帶聚會，朝晨都帶上山。啊，𠊎昨晡暗可能無睡夠目，𠊎提前轉去轉去休下息，睡目醒來，睡透忒2點半就䟘來睡下，忒昏渴過頭，試著無心情，無快樂。提前來到這兜還試著無快樂，但係提前一開始，一下講話，一下讚美主，就係這個恁樣个煩惱。Makanya講若隔壁个，愛去讚美主。啊，你啊，你看𠊎面有精神个面啊，有快樂个面啊，有笑容个面啊。愛讚美主，因為上帝能恢復自家个精神，能恢復自家个心中，能恢復自家个思想，能恢復自家个身體。但係人家會成下會試著這個精神會斷忒，會弱忒，會渴忒，因為佢十分驚佢對付个問題个咯。个思想十分靚个囉。倒來倒去，跌來跌去，又係𠊎問題恁大，𠊎生死恁大，𠊎細貨吂聽，𠊎老公吂聽，番婆吂聽，毋知麼吂聽到。忒靚个囉，生理無生理，哩哩該該，靚手个囉，哎喲，痛苦哩哩該該，个思想靚手个囉，makanya佢个精神變無，係弱係个啊。還有麼个？就無希望哦，點樣就無希望？Padahal，佢在耶穌基督有大希望。這個愛對這個在基督方面有大希望。呀，佢有試著麼个？佢等佢个單儕，分了个生死，落到深海，無辦法，無變去了，分了生死落到。但係，因為佢無讚美主。呀，還有麼个？試著，哎喲，恁在講个單儕會得到仰个痛苦，會得到仰个問題，無路行哦。真个講自家單儕弱，單儕忒，單儕毋強。該就會變自家無精神，變自家無快樂，呀。還有麼个？試著，無本事去對戰了，無本事行了，弱了，無本事行這个問題了，無本事對付這个前途了。試著樣樣無本事了。當你試著，係像𠊎講个這樣，你就，你个精神一定弱忒，係講聖經講，精神斷忒，骨頭都燥。到精神斷忒，骨頭燥，你病就來了。愁惱、煩啊、開心啊、痛恨恨啊，哦，木花皮黃，麼个都來哦。其他木花皮黃，會無？到𠊎講這客話，𠊎才講自家biasa聽个呢。木花皮黃識聽過kan？嘆啊痛到樣，人就敢咩了咩个，這種木花皮黃啊。該這話你別聽無聽，這你講聽。識聽過kan？識啦？你講毋識，你下就聽到吧？毋要恁。Daripada𠊎講悠悠結你个片啊，你都講，該講麼好。係了，𠊎蓋好講啊，木花皮黃你都毋知麼，𠊎會解釋分你兜。破笑分你个上帝。到有樣个情況，自家愛仰般人醫治个，這个藥頭正个講，apotek藥店無好買，這攏總從上帝裡來个。往擺上帝分這个掃羅王一隻王，分佢盡聰明智慧，佢分佢一隻樣个靈感，講下分佢寫出這个經節，心中快樂，最好个藥。上帝來个這帖藥，心中快樂最好个藥，心中快樂，在外面，到底心中一快樂，震動到自家个思想，毋會煩，震動到自家个心中个心情，毋會迫切，刺痛，滿肚講，祝福自家个身體健康。你聽識啦？毋係你都毋用問講看到哪聽識呢？心中的快樂，會震動到自家个思想，你聽，心中的快樂，震動到自家个心情快樂，刺痛，如講自家个身體健康。聽識kan？恁該聽kan？ Makanya十分重要，心中快樂，佮精神好呀。佢如講自家身體變細核健康，心中的快樂，自動佢會搣自家个無身健康。但係呢，心中快樂最好个藥呀。Jadi，係講自家个心中無快樂，搣自家个精神斷忒，思想煩惱，刺痛，會搣自家个身體毋健康，病痛對來。你坐位樣毋係隔壁，你坐心中快樂，也坐你个心情斷，心情煩惱斷忒。當然自家坐心中快樂，精神會有。哈利路亞，阿門。這都係從上帝个來个，jadi自家愛得到舒服，自家愛得到身體舒服，心中的快樂，心情的好，愛多多聽上帝个話語，思想上帝个話語。當你一多思想上帝个話語，自家心中裡顯出有隻盼望，有隻希望，有隻力量，有隻開心，有隻安慰，上帝个來个。自家都，自家有這兜攏總好好个，都係自家个心中肚裡出个。自家變一隻恁快樂个人，變隻恁忍耐个人，變隻曉原諒人，有隻愛个人。阿門。係心中裡煩惱。骨頭燥，心情毋好。朋友較行前來講，分你話到隔日來借鐳，慢慢分你對走啊。Padahal佢來佮你講，傳福音分你，如果你禱告，你嘛到佢來尋借鐳，心情無麼个你想到來，係無啦？啊，對啊，你知有人識到。哈利路亞！上帝个話語，上帝个福音，都係最好个藥。阿門。曉分自家个心中裡快樂，佢个話語。Makanya愛多思想上帝个話語，愛多聽上帝个福音。阿門。係多聽上帝个福音，多聽上帝个話語。𠊎講兄弟姊妹聽啊，前一兩個月啊，有隻女人，番婆人啊，哇，佢病又講kanker了啊，毋知stadium到啊，你研究又去chemo在古晉。無心情，你無快樂，試著無本事行這个前途，這个生活中，無本事行了，試著想東想西，想無輒了。但係，𠊎有這短短个，有在佛屋个，佢有開來聽，聽到，哇，這上帝个福音，聽到曉分佢个心中裡底有隻盼望。心中有隻快樂，佢真聽，每日𠊎放出去，佢有聽，有聽。聽來講，佢个心中顯出一隻盼望，有隻新个力量，有隻新个精神。結果佢尋𠊎个電話在Facebook裡，佢敲電問𠊎，佢講：「阿哥，你係信主人？」𠊎講：「係啊。」你係哪有信無啊？無啊喲。𠊎好信無？好，但係無。佢這下幾多點聚會？佢格格拜禮拜6點聚會，這下6點30个時𠊎好來無？忒晚了，好，毋怕來，𠊎講，今日來你尋Bram哥，佢對出來尋Bram哥，毋係的，佢講你落落落，先去也會講，佢會佮你禱告。Jadi，𠊎都介紹分𠊎个姊妹同工去做，你幾隻妹子去做。想你个佢，哦，佢自家禱告，傳出講佢麼个麼个問題，佢病痛，佢个煩惱，佢个問題，大過保頂痛啊！Tapi當這个姊妹去講佢知，來扶佢信心項，來禱告分佢，該保頂痛使毋得會過去。這下佢得到隻心中快樂，精神又有，佢行這个日子，了又有快樂，个面轉笑容。你行得幾無地道恁呢了，有盼望，幾無了兩恁了，有精神个，有盼望。𠊎相信主耶穌佮佢同在，分佢平安。這十分重要，𠊎講兄弟姊妹知，自家心中愛快樂，精神愛有，毋好打無辜，不壓到樣人輸輸，樣人還毋係樣个無希望人樣，加樣人這寫罪書格樣个人。𠊎講你都知，毋好樣打無辜樣，去無辦法了，無頭先了，个寫罪人，暗中个。你會多少快樂？哇，這人搣佢毋到樣，心中快樂，打打搣佢毋到，佢看到自家个走勢。佢毋係話到自家發狂笑笑，毋係。有兜人笑笑，佢話到佢發狂，毋係啊，佢看到這副面水，這都笑容，心中快樂，無病痛，搣佢毋到，寫驚我你。阿門。因為有耶穌在你心中。哈利路亞！Jadi仰般人自家正曉得到心中个快樂、佮健康、精神嘛有毋會弱。第一，自家愛本本有隻火熱个心在上帝裡底，有隻靈火愛辣个在上帝裡底。阿門。哈利路亞！1帖撒羅尼迦，1帖撒羅尼迦5:19，若个靈火毋好放烏忒，若个靈火，若个火熱對上帝毋好烏忒，毋好弱忒，本本有隻火熱對隻上帝。你靈火對上帝愛辣，毋好辣，毋好烏忒。雖然問題恁多，生死會臨若个靈火烏，本本你个行愛，愛前進，放力來。阿們，哈利路亞。所以羅馬書12:11節恁樣講到，若个用功，若勤奮毋好看忒，若但係，但若个靈火愛力力來侍奉主。阿們，哈利路亞。Jadi自家个靈火毋好烏忒，麼个意思？自家對上帝毋好弱忒，毋好試著無相干，有拜主無拜主無相干，毋好，愛越來有問題，越自家愛尋上帝，自家个火油會越力。阿們。越有問題，攔自家个腳步來尋上帝，自家會越力來去，會站過去尋上帝。尋上帝毋係單淨講來到聖堂，屋下一樣，阿妹一樣，你屋下就係切恩菜，一樣尋上帝，你心中佮上帝有溝通，你炒恩飯，一樣你心中有佮上帝溝通。阿們。洗臉涼，一樣自家个心中有佮上帝溝通。但係愛洗涼，自家洗涼咩？哈利路亞，哈利路亞，洗涼先沖水係無呢？無佮上帝溝通。但係，你毋好聽恁樣人講啊，為著有溝通佮上帝，懶尸來聖堂，毋係樣人，聖堂本本愛上。阿們，哈利路亞。哇，騙講世上有尋主啊，也你毋係上聖堂，毋係樣人个意思。有啊，selagi還有機會，好佮兄弟姊妹來到聖堂裡拜主，大大擺來。靈火愛力，毋好分問題生在病痛，乜自家有強步來到你。阿們。因為你兜有最好个藥，有上帝个話語好聽。阿們。哈利路亞。第二，仰般人自家个心中裡有快樂，有健康，用个精神毋會斷忒，愛一隻專專个心，愛上帝，佮愛佢个福音。阿們。哈利路亞。仰般人喊到愛上帝，愛佢福音，愛福音，清楚自家愛多聽福音，多讀，係曉讀，愛讀這个聖經啊。愛上帝，仰般人喊愛上帝？𠊎相信自家識做過後生，識打過愛情，仰般人喊到愛責任？笑啊，你打了愛情个弟弟。自家打愛情之時，你也無遇到曉嗎？毋曉kan？你來apalagi malam minggu拜六呀？無遇到知道毋得kan？遇到自家會多多佮佢講話kan？佮佢談話kan？佢講落个話自家放落心肚，是到心中肚kan？該自家也轉一步，頭先𠊎愛情講了話，心中裡快樂啊！佢講了話安慰𠊎，佢講𠊎恁小聲。又講出你个好話，盡猛思想，日頭轉轉來思想，上晝轉來屋下，睡目，貼緊枕頭想了，才自家兩儕講个話。係無啊？係kan？𠊎就係啊，識打過愛情啊。自家愛上帝才樣人，才愛到像這樣个樣。愛上帝就，點點思想佢話，思想上帝，惜上帝，恁樣喊到愛上帝。毋係一禮拜來聖堂，有來無來又好，有聽佢話，無聽佢話又好，恁樣喊無麼愛？Biasa个愛。愛一隻真正个愛。阿們。真正个愛，你還得知佢麼个樣般人喊無真正愛啊？𠊎講个該句分你聽，毋係講真正个。往前時𠊎有隻朋友，打愛情，恁多人聽了咯，毋怕翻講，恁多人猛聽。𠊎佮佢坤甸，做頭路个啊。佢打愛情每日也都上課，一日無上課毋得。該有日𠊎帶佢佮佢坤甸買東西，忒暗轉，12點轉到屋裡山口洋，坤甸轉到山口洋。愛兜愛兜了，佢講來去溫好無？去啊，毋上講半半夜。佢乜笑，嘿嘿嘿。去溫𠊎乜知了，啊？去到麼12點啊，關門睡目啊，去下看見目中乜好用。你也安到愛，無看到人看見目中都感人。看了目中去到該一帶到去，對對關門關核。啊，係無𠊎講關門嘛，看目中嘛樣嘛，看了乜轉了，轉了佢乜睡目落覺了，就根本也毋會做工，毋會做見證。見人恁衰咧，恁生。結果呢，人係教落去，養出幾隻細寶來，加了來。阿門。自家愛上帝，這有樣个愛。哈，日日都有時間來對付佮上帝，來合作，來合一樣个，來思想上帝，有隻親密佮上帝，了解愛樣上帝樣愛，毋講有無有好了，哈。啊，你應該相信，攏總惜上帝，攏總愛上帝，無事會有今晡日有日到你操打。恁樣个愛，上帝歡喜，哇，叫𠊎恁愛𠊎，恁惜𠊎。轉去思想上帝个話啊，上帝个福音，講麼个？係有問題之時，上帝个福音就頂啊出來。有問題，上帝个福音講，哦，在耶穌基督，𠊎全擔一切个問題。啊，這上帝个福音，福音在腓立比書4:13恁樣講啊，在基督裡面一切个問題，𠊎能擔，因為基督，耶穌基督分𠊎力量。在羅馬書恁講，哦，在耶穌基督，𠊎比得勝个人又過得勝。Makanya多聽福音，就有問題，驚因為𠊎福音講，耶穌講𠊎比得勝人又過得勝啊！啊，問題恁公開到，啊，無本事定啊。但係𠊎福音講，在耶穌基督裡面，佢分𠊎新个力量來開來擔。啊，還有麼个？帶𠊎去出得勝个路。感恩對上帝，在上帝个方面，帶自家去得勝个路，帶自家出自家个問題个路。阿門。哎呀，麼人，哈利路亞！記得兩樣唱歌啊！拍手分自家上帝。愛多多禱告，係啊，愛有禱告个。哦，𠊎有禱告，日日食飯三輪，還耶穌个，主耶穌禱告食飯，祝福了飯。除了該三輪，還愛有佮上帝禱告。阿門。佮上帝禱告，恁樣咧，你恁強到這，別儕佮人發，佮這了禱告啊，你乜佮上帝發啦，發乜了禱告了啊。阿門。恁多人講佢有禱告，tapi出來門背盡強節，你到A B C節到Z。佮上帝有講樣，padahal佮上帝樣樣，自家佮上帝講，毋會佮別儕樣講。你愛講麼个？上帝惜你啊，𠊎恁愛你啊，𠊎相信上帝有祝福𠊎身體健康，𠊎乜講啊。啊，上帝祝福𠊎子女子孫啊，平平安安。該乜禱告啊？最尾一句乜在耶穌基督𠊎禱告啊，該就禱告啊，阿門。拍手分自家上帝。第三，愛仰般你自家心中快樂，時常愛開心，愛快樂，因為一到三二加56，bersukacitalah senantiasa，開心快樂，時常開心快樂。阿門。所以羅馬書12:12講到，開心快樂，在盼望裡底，愛耐心，在自家迫切之時，勤勤禱告啊！哇，你啊，恁猛你隻啊，𠊎一講出來會出現啊，出到个。啊，羅馬書12，勤愛有開心在自家个盼望裡底，愛耐心在自，當自家有迫切之時，啊，愛勤勤用功禱告，包你得到快樂、開心、精神大大強。阿門。哈利路亞。還有一個愛嗎？還愛加個嗎？還有加個，1帖撒羅尼迦5:18節，1 Tesalonika 5 ayat 18。時常愛感恩，當一切攏總一切自家愛有感恩，因為自家在上耶穌基督上帝合意个，berarti麼个意思？上帝在耶穌基督合意自家个口話愛有感恩對上帝。阿門。愛有感謝上帝，感謝上帝，今朝晨个夜項有身體健康，感謝上帝有祝福𠊎日夜睡天光，感謝上帝，今晡日從朝晨到暗有牽帶𠊎，有佮𠊎同在。阿門。無，人家講無，啊，啪啪啪啪啪啪啪。愛感謝上帝，感恩。人家講有句話恁無聽，tapi對你像个講這句話，毋好摸耳狗喲。上帝恁惜自家，對自家恁好，麼儕自家也無你夠，自家个惜氣，愛感恩對上帝，又祝福自家身體健康，又祝福自家心中个平安。分自家身體健康，心中个平安，自家曉做事，曉做工，曉賺鐳。阿門。你恁強恁能，上帝無分你身體健康，發隻財你無本事賺鐳，該痛你痛。著啊？著啊？啊，makanya愛感恩感謝上帝，一直跈啊痛毋怕，哈利路亞个，讚美主个，跈啊興興，𠊎相信該下佢祝福你健康。哇，做麼个呢？上帝天父講，𠊎愛來報，跈啊興興痛痛，強勁棒棒，還恁勤恁有熱心，恁火熱个心，靈火恁辣，還讚美𠊎樣，還感謝對𠊎講，哦，malaikat，講佢，放若个力量，𠊎个力量，全下一樣，祝福佢平安健康，有力量，拍手分主耶穌。一得上帝个福，透過今當晝个福音，上帝个福音最好个藥。阿門。心中个快樂最好个藥。阿門。哈利路亞！拍手分主耶穌，𠊎請高琴高鼓上來，齊齊企䟘來。哈利路亞！記得，記得，這好講多多人知，有兜毋好講。這好講，你傳傳分若屋下人知，係佢有受難，有苦衷，有面貌樣人，煩煩个面貌，你傳佢知，毋好恁煩个面，毋好恁愁，毋好恁痛苦个面。𠊎有最好藥，你問佢愛嗎？今晡日買藥，心中个快樂，最好个藥，𠊎个主耶穌講个。 阿門。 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 愛講。 愛。 無人感恩。你無麼相信，讓你都無麼感恩。啊！拍手分主耶穌。 上帝，𠊎真真愛你。 自家跈上帝个路，自家手擎起來。 係無你，𠊎真真無意思。 你條心自家講上帝聽。 上帝，𠊎希望你，若話語感動𠊎个心靈。 再過一次，再講上帝聽，上帝，𠊎真真愛你。 上帝，𠊎真真愛你。 係無你， 係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 這个話語最好个藥。攏總兄弟姊妹，有聽今當晝个福音，你心中个快樂，你都係最好个藥。精神愛強，又係最好个藥。因為自家愛健康，你都係本本有一隻靈火愛辣，愛勤勤在上帝个方面，愛增加惜上帝，愛增加親密个上帝，時常愛有開心快樂，這个心中愛有本來就來感恩，對上帝，對主耶穌，因為你有樣人做下去，𠊎相信問題可以來，病痛也有，但係當你心中个快樂，你得到得到健康。 跈主耶穌个路， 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 跈主耶穌个路。 拍手分自家个主耶穌。禱告分攏總兄弟姊妹，若心中快樂，若力無愛懶，若个愛心个上帝，你惜上帝，若若愛佢福音，你時常有開心快樂，若心中有本能出來感恩對上帝。𠊎禱告，在耶穌基督有在兄弟姊妹心中。感謝你主，可能若个子女有身體健康个，今日𠊎禱告，你祝福，你來恢復佢个身體健康，醫治佢个病，好啊，醫治佢个病，得到好，身體得到好，得到健康，麼个病都好，你醫治，透過若个鞭傷，攏總个病消滅忒，在耶穌基督个名。感謝你，聖靈，感謝你。𠊎相信攏總若子女得到若个恩典，阿們。得到若个福氣，阿們。得到若个最好个福音，就在佢个心中个底。𠊎相信攏總得到若健康，得到若个快樂，佢兜个心中有噴出來感恩對你。𠊎感謝你，聖靈，有牽帶這个聚會，從頭到尾有牽帶。𠊎兜感恩，𠊎兜有好隻機會來帶𠊎兜个奉獻，來在這裡个位所聖堂裡底，好做主工作。𠊎親像在耶穌基督个名，這个奉獻來做主个工作在裡底。感謝你，主耶穌，今日到𠊎兄弟姊妹，從這裡轉各儕各儕个屋下，你來同在，你牽帶，佢兜轉到屋下，屋下開心快樂。𠊎相信得到若个恩典最好。兄弟姊妹，自家雙手擎來，自家个天父个平安快樂充滿了自家个心中。上帝惜自家个獻出來，佢死佢復活，直到每隻相信佢儕得到永久个生命。阿們。聖靈有在自家个心中，有佢个同在，有牽帶自家，有帶自家去得勝个路，在天父个名，在聖子个名，在聖靈个名，耶穌基督个名，自家禱告，自家感恩，齊齊來講，阿們。上帝祝福大家，坐轉去，騎摩托飛个身轉走。